พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นบริการสาธารณะต่างๆ ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในความอุปถัมภ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ อันมีป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานีกระจายเสียงในระบบคลื่น FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 ในเมตต๋าต้านผู้อำนวยการต้อม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์องค์เณร ญาติโยมศรัทธา FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด แล้วก็หน้าจอเฟซบุ๊กไลฟ์ของ FC ครูบาอาจ๋ารย์ ญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ได้เมตต๋ากดแชร์ กดไลก์เสียงนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่านตวย กราบขอบพระคุณต้านผู้อำนวยการทุกสถานี เจ้าหน้าที่ช่างเทคนิคทุกๆ ท่าน อนุโมทนาญาติธรรมทุกรูปทุกท่าน ตี้ได้เมตต๋ากดแชร์ กดไลก์เสียงธรรมนี้ไปกั๋น ไปยังกลุ่มทุกท่านตวย รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมครูบาอาจ๋ารย์จ้างฮ้องกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ก็จะได้นำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง ฮักษากำอู้กำจ๋า ภาษาถิ่น ภาษาล้านนา มาเตสน์เตสนา มาอู้มาจ๋า หื้อกับทุกท่าน เพื่อเป๋นก๋านอนุรักษ์ฮักษาภาษาท้องถิ่น ภาษากำเมือง ดังตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ หรือผู้ฮู้ตังหลายได้กล่าวไว้ว่า กำเมืองถ้าเฮาบ่อู้ เฮาบ่เตสน์ แล้วใผจะอู้ ใผจะเตสน์ ตุ๊ลุงก็ได้เอากำกำนี้มาคิดพิจารณาก็ว่า เออ เหมือนอย่างเปิ้นว่า กำเมืองกำภาษาถิ่นภาษาล้านนา นับวันก็นับจะสูญจะหายไป ถ้าบ่จ้วยกั๋นสืบสานฮักษา ยิ่งโลกปัจจุบันนี้เป๋นโลกยุคไร้พรมแดน ก๋านสื่อสารอะหยังต่างๆ ก็รวดเร็ว คล่องแคล่วว่องไว ยิ่งภาษาอู้ภาษาถิ่นเฮา นับวันก็จะเป๋นแก๋งแคไปติ๊กๆ ผสมปนเปกั๋นไป ไทยพ่อง เมืองพ่อง อีสานพ่อง ใต้พ่อง เอามาเปาะกั๋น เลยเป๋นภาษาแก๋งโฮะไปอะ เพราะนั้นก็ต้องขอประทานอภัยญาติโยมศรัทธาตี้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ บางกำอาจจะฟังบ่ฮู้เรื่อง ตุ๊ลุงก็พยายามตี้จะแปลหื้อตวย ว่าแต่ละกำมันแปลว่าอะหยัง ฟังไปฟังไปก็เดี๋ยวก็จะฮู้เนาะ มีหลายท่านหลายคน หลายท่านหลายคน ยกตั๋วอย่าง อย่างโยมแม่ขวัญเมืองแห่ล้อมนี่ เปิ้นติดต๋ามฟังตลอด แม่เป๋นคนไทย แต่แม่ฟังกำเมืองฮู้เรื่องหมดอะ อย่างฝรั่งมานี่ เปิ้นอู้กำเมืองแหลวแหลด แต่คนเมืองเฮานี่แอกขะแตกไปอู้ภาษาอื่นเหีย มันปิ้นเมืองเปิ้น ดังนั้นก็ต้องขอขอบคุณทุกท่านเนาะ ตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟังกั๋นอยู่ ก็ก่อนตี้จะเตสน์เตสนา พระธรรมเตสนาในต๋อนต่อไป เฮายังอยู่กั๋นในเรื่องของธรรมเตสนาปื๊นเมืองเหนือ สุริยคาธกุมาร ตุ๊ลุงได้เตสนามาเถิงยังผูกถ้วนตี้เจ็ด จบไป วันนี้จะขึ้นผูกแปดแล้วเนาะ ก่อนตี้จะเตสน์ผูกแปด ก็ขอเอาเรื่องราวในผูกตี้เจ็ด มาอู้เอ่ยอู้จ๋าหื้อกับญาติโยมศรัทธาเฮาก่อน พระธรรมเตสนาในต๋อนตี้แล้ว ลำดับลำดามาเถิง โพธิสัตว์เจ้าสุริยคราช หลังจากตี้กึ๊ดฮอดกึ๊ดเติงหาแม่ กึ๊ดฮอดกึ๊ดเติงหาแม่อุ๊ย ขออนุญาตป้อพญานาค ได้มาเซาะมาหาจ๋นปบจ๋นปะ เรียบร้อยละ หลังจากนั้นก็ได้ หมู่เสนาอำมาตย์ก็มากึ๊ดว่า โอ้ เจ้าบ้านเจ้าเมืองเฮานี้ อะหยังก็มีหมดละ ค้างจ๊างเผือก กู้บุญบารมีบ่มี ก็ได้สัจจะอธิษฐานขอ สุดท้ายองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้แถลงเปตมาเป๋นนายพราน ได้เอาจ๊างสานเผือกแก้วงางอน จ๊างกู้บุญบารมี เอามาส่งหื้อแผวตี้แผวตาง โอ้ จะเอามาจาใดตุ๊ลุง จ๊างบ่ใจ้ตั๋วน้อยๆ แต่เปิ้นมีกรรมวิธีของเปิ้น ลูบลูบหลัง ใจ๊เวทมนตร์เป่าเข้าไป จ๊างก็ตั๋วเต้าแมว เอาใส่ซ้าไปเซาะขาย ใผก็บ่ซื้อ จ๋นกระทั่งมาเถิงตี้โพธิสัตว์เจ้าสุริยคราชก็ซื้อไว้ แล้วก็พระอินทร์ก็บอกในร่างป้อพรานบอกว่า เออ ถ้ามันได้กิ๋นบ่าม่วง บ่าม่วงคำอย่างหมู่นี้มันจะใหญ่ ก็ได้กิ๋นบ่าม่วงจ๋นใหญ่ขึ้นมา จากนั้นก็ได้อยู่บ้านอยู่จองปกครองบ้านปกครองเมือง ด้วยความผาสุกร่มเย็นมา ก็บ่เมินบ่นานก็เสนาอำมาตย์ ใค่หื้อเปิ้นมีกู้ข้าง ทั้งๆ ตี้เปิ้นมีละ คือเกษณาลูกของพญานาคปู้น แต่ว่าหมู่จาวบ้านจาวเมืองบ่ฮู้เตื้อ กึ๊ดใค่ฮู้ใค่หัน ใค่หื้อเปิ้นมีกู้มีกิม ก็เลยจะเยียะจาใด โพธิสัตว์เจ้าก็มีใจ๋ต๋ามตี้เปิ้นบอกเปิ้นขอ ก็เลยเอาแก้วมาส่องผ่อส่องกอยว่ากู้บุญบารมีแหมสักคนน่ะจะมีตังใดตี้เป๋นมนุษย์ อันนั้นเปิ้นเป๋นลูกสาวพญานาค ก็ได้หันปู้น ลูกสาวของเมือง ของป้อพญาพรหมทัต ป้อพญาพรหมทัต ซึ่งมีลูกสาวจื้อจันตะรังสี โอ้ เป๋นแม่ญิงตี้สวยสดงดงาม เมื่อฮู้เมื่อหันจาอี้จะมีวิธีใด ตี้จะได้นางมาเป๋นกู้ข้างกู้ครองกู้บุญญาบารมี ส่องไปส่องมาหันว่านางมีนกแก้ว นกแลน่ะ ตั๋วนึ่งเป๋นนกตั๋วแม่ โพธิสัตว์เจ้าก็ฮู้ได้ว่า จะต้องใจ๊นกเนี่ยเป๋นป้อสื่อแม่สื่อ ก็เลยหื้อเสนาอามาตย์ไปเซาะนกแลตั๋วปู๊มาหื้อสักตั๋ว พอได้มาแล้วก็เอามาจุ๊บมาเลี้ยง เอาข้าวตอก เอาน้ำเผิ้ง อาหาร สูนหื้อกิ๋น จ๋นขุนหื้อมันได้ตี้ได้ตางละ ก็เลยจะใจ๊นกเนี่ยเป๋นสื่อ โดยก๋านเขียนลายสาร เขียนจดหมายเต๊อะ เพราะสมัยนั้นมันบ่มีวิดีโอคอลเหมือนบ่าเดี่ยว มันบ่ใจ้เหมือนมีไลน์ มันบ่มีเฟซบุ๊กเหมือนบ่าเดี่ยว ต้องใจ๊นก อย่างเปิ้นจะออกรบทัพจับศึก เปิ้นจะส่งสารไปยังเมืองต่างๆ เปิ้นจะใจ๊นกพิราบหรือว่านกก๋าแก๋ แต่โพธิสัตว์เจ้านี่ใจ๊นกแล เอานกมาเขียนจดหมาย แล้วก็เอาไหมคำใส่เข้าไป แล้วก็หื้อพรหมเสนากู้บุญบารมีตี้ปะกั๋นก๋างป่าน่ะ เป่าคาถาเข้าไป ใผมาจับมายับมาลูบนกตั๋วนี้ ก็จะต้องโดนมนต์คาถาหลงเสน่ห์เมตตามหานิยม จากนั้นก็ใจ๊นกตั๋วปู๊เนี่ย นกของพญาสุริยคราสเนี่ย ป่อยไป นกก็เหมือนยังฮู้กำ บินไปสู่ยังเมืองพรหมทัต แล้วก็ได้ไปปบไปปะไปสู่ไปอยู่ตี้สวนอุทยาน ไปอยู่ตี้สวนอุทยานก็ไปปบไปปะใส่นกแลตั๋วแม่ของจันตะเตวี นกบวกนกก็เป๋นนกกับนก ภาษาสัตว์ปะกั๋นมันก็อู้กั๋นโจ๊ะแจ๊ะ โจ๊ะแจ๊ะ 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 ภาษาของเปิ้นเนาะ สื่อสารกั๋นฮู้เรื่อง นกตั๋วแม่ก็จะถามตั๋วปู๊ โอ้ อันพ่อรูปหล่อ ลุกตี้ไหนตังใดจะได้มาไป จะไปตี้ไหน นี่นะ อย่างคนเฮาปะกั๋นนะเนาะ นกบวกนกเปิ้นก็อู้กั๋น ปรากฏว่าอู้กั๋นฮู้เรื่อง นกแลของสุริยคราสก็บอก ปู๊น เฮาลุกจากเมืองพญาสุริยคราสมาเมืองแสงคำปู๊น จะมาขอ มาเซาะกู้เซาะกีม พญาเจ้าเมืองเฮาเปิ้นใค่ได้กู้ใค่ได้กีม กู้ข้าง ถามว่าตี้เมืองเฮามีก่อ ก็มีเปอะ แม่ฮ้างนางสาวเปอะ แต่บ่ถูกใจ๋เปิ้น หรืออาจจะบ่ใจ้กู้บุญบารมีของเปิ้น เปิ้นก็เลยใจ๊ข้ามาเซาะมาถามเฮาเนี่ย บ้านเมืองน้องมีก่อ นกเปิ้นก็อู้ภาษาของเปิ้นแล้ว เป๋นน้องเป๋นอ้ายเป๋นปี้อย่างเนี้ย นกแลของจันตะเตวีก็บอก โอ้ มีก่ะ เจ้านายข้าเนี่ย งามประดุจจะดั่งนางฟ้า ไม่มีใครเปรียบเทียบได้ ผ่อเมื่อคืนก็งาม เมื่อวันก็งาม จากนั้นก็อู้จ๋ากั๋นไป อู้จ๋ากั๋นมาปอควร นกแลของสุริยคราสก็ โอ้ ข้าก็ใค่หันแต๊เด้อ อั้นก็ปะ เฮาไปแอ่วปะ นกแลของจันตะเตวีก็ปานกแลของสุริยคราส ไปสู่ยังปราสาทราชวัง ตี้แม่นางจันตะเตวีอยู่ โอ้ ไปหันก็อวดกั๋นละโลกกับนี่ โอ้ เมืองของนางงามตะโลก อู้กั๋นโจ๊ะแจ๊ะ โจ๊ะแจ๊ะ จันตะเตวีหันก็แปลกใจ๋ เอ๊ะ วันนี้นกแลของเฮาเอาใผมาตวย จากนั้นก็ถาม นกแลของนางก็บอกหื้อเรื่องราวต่างๆ แล้วก็นกแลของสุริยคราสก็บอกหื้อว่าเนี่ย เปิ้นแต้มลายสารมาหื้อนี่ แม่นางใค่ฮู้ใค่หันจาใด แม่นางก็ลองไปเปิดอ่านผ่อ จากนั้นจันตะเตวีก็มาอ่านผ่อลายสารต่างๆ สุริยคราสก็พร่ำพรรณนาเถิงความงามของนาง เถิงสรรพคุณต่างๆ อี้เต๊อะ อ่านไปก็เคลิ้มไป นางก็เลยบอกหื้อนกตึงสองตั๋วนะ อั้นสูเจ้าไปเล่นตางนอกก่อนไป ไปเซาะกิ๋นหน่วยไม้หน่วยตอกก่อนเน่อ แล้วนางก็เขียนจดหมายลายสารแหมฉบับนึ่ง เอามาหื้อกับนกแลของสุริยคราส เปื้อตี้จะไปแจ้งเรื่องราวกำอู้กำจ๋า หื้อกับสุริยคราส เรื่องราวในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่จบลง วันนี้ฟังกั๋นต่อในผูกตี้แปดว่า จดหมายลายสารตี้เขียนไปจะเป๋นจาใด ตึงสองจะได้ปบได้ปะกั๋นหรือไม่ เจิญทุกท่านได้ติดต๋ามฮับฟังธรรมเตสนา สุริยคราชกุมารผูกตี้แปด เป๋นลำดับไปเนาะ โอ้ ต๋อนนี้ วันนี้ดีใจ๋เนาะ ตางหน้าเฟซบุ๊ก ไหลกั๋นเข้ามาโละ โละ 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 ขอบพระคุณเนาะ ตี้มาหื้อก๋ำลังใจ๋ มีอันใดก็คอมเมนต์เขียนได้เนาะ วันนี้มีตึงตุ๊เจ้า มีตึงตุ๊นาย มีตึงพระสงฆ์องค์เณรญาติโยมหลายนะ ก็เขียนคอมเมนต์ไว้ เดี๋ยวเกล้ากระผมอาตมาภาพก็จะไปตอบต๊ายรายก๋านเนาะ ส่วนตางวิทยุก็ฟังกั๋นไปนะ เปิ้นจะไปหื้อก๊านตางหน้าจอเนาะ ตางวิทยุนะ ฮู้สึกว่ามันจะร่อยหรอลดลง ลดลงนะ มีก้าหมู่เก่าๆ โทรมา หมู่ใหม่ก็โทรมาพ่อง หื้อก๋ำลังใจ๋ แจ้งบ่แจ้ง ตุ๊ลุงก็ตื่นมาตี๋ 3 ตี๋ 4 ไหว้พระนบธรรมเสร็จ เตรียมเนื้อเตรียมตั๋ว มานั่งหน้าเครื่อง หน้าห้องส่ง จัดรายก๋านหื้อฟัง ฟังแล้วมันเป๋นจาใดพ่อง ก็ส่งก๋ำลังใจ๋ ก๋ำลังใจ๋นะ เอาละเนาะ อู้ไปนัก เวลาก็ไปโวยโวย บ่รอใผละ เกือบจะเกิ่งชั่วโมงละ ต๋อนนี้ไปเจิญทุกท่านเนาะ มีก๋านมีงานก็ทำไป หรืออยู่ในรถในราง อยู่ตี้ไหนก็ทำกั๋นไป ฟังไปตวย แล้วก็ต๊ายรายก๋านก็ค่อยมาอู้มาจ๋ากั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โพธิสัตตัสสะ สุโว จันตะรังสิมา สาสะนัง คะเหตวา อาคะโตติ สาธะโว ดูราสะปุริสะตังหลาย ฟังนิยายบ่เศร้า อันว่านกโพธิสัตว์เจ้าตั๋วหาญ ฮับเอาลายสารนางแล้ว กันได้แล้วลวดบินมา สู่ปาลาเมืองเก่า แล้วยื่นหื้อเจ้าสุริยคราชกุมาร เจ้าก็มีใจ๋บานผ่องแผ้ว อ่านดูแล้วก็ฮู้ความใน ก็จะไขโอกาสบอกต้าวราชปู่พญา ต้าวผาบปราปู่เจ้า ก็หื้ออำมาตย์เก๊าต่างต๋าตังเสนา มวลหมู่ได้พร่ำฮู้บัดเดี่ยว ว่าหื้อรีบเร็วแต่งฮ่าง ยังม้าจ๊างอาจม้าจ๊างเร็วไว ตี้นั้นญาณอำมาตย์ใส่ จึงว่าถ้อยเจียรจาว่า ดูราเตวเสนาผู้ห้าว เจ้าอย่าฟั่งฟ้าวโกธา อย่าปรามาทไหม้ เฮาเตี้ยงจักได้กระตำ วันนึ่งบ่ไกลกลา เฮาหากมากระตำไมตรี เปื้อบ่ยินดี เปื้อนบ่ยินดีติดต่อ เฮาก็ควรปากร่อกำหวาน เยียะตะจมบานจื้นนา ความโขดกล้าเอาไว้ไปหน้อย อย่าได้ไขออกนอก กันเฮาปอกเถิงเมืองก้อย ไหว้พระบุญเรืองหน่อเนา หื้อฮู้เก๊าก็ต๋ามมีแลนา อันว่าอำมาตย์ผู้เฒ่า อันเป๋นเก๊ากว่าโยธา ตี้นำปาเครื่องปัณณาก๋ารมาสู่ขอ กันได้ยินกำปากล่อแล้ว ไขกำจ๋าดังนี้แล้ว ก็บอกเสนาแก้วและคนหาญ ปาเอาครัวคานจ๊างม้าปิ๊กไหวนา เตียวมาต๋ามมักกาเส้นเก่า ตลับต่อเต้ารอดเวียงใจ๋ คนหลามไหลยื้อผ่อ ใคร่หันแน่หนอ เตวีผู้ทรงศรีสะหลีวิราช มีบุญอาจเหลือต๋า เฮ หันเสนามาเปล่า เขาต้านเล่าเจียรจา ว่านางกัญญาหน่อเนา อันจักมาเป๋นแม่เจ้าเตวี จื้อจันตะรังสีงามแง่ อยู่เสียแต่ตางใดนั้นจา ฝูงโยธาใหญ่น้อย บ่ตอบถ้อยกำใดเต้า เตียวไปบ่ขาดเถิง ผาสาทหอคำ เสนานำนายหมู่ ก็ขึ้นสู่ภายใน กราบทูลไขแต่เก๊า หื้อพญาเจ้าได้ฮู้จุประก๋าน เมื่อนั้นพระภูบาลสุริยคราชได้ยินอำมาตย์มาจาไข มีหัวใจ๋ดังจักขาด ปั่นวะวาดไปมา แสงเจียรจากล่าวถ้อยว่า ดูราพวกน้อยและเสนา ตังประชาน้อยใหญ่ สูอย่าได้โกธา อย่ากล่าวจากำฮ้อน ไม่อดไว้ได้หากตึงดี บุญเฮามีจาติแล้ว บ่กลัดแล้วเสียไหนแลนาง สาปิ ส่วนว่านางจันตะรังสีงามอาจ หันเสนาเจ้าสุริยคราชบุญมี ออกจากปุรีเขตห้องประเทศต้องเมืองนาง ยินใจ๋จ๋างโศกขอนวะวู่ฮ้อน ภายในยินผิดใจ๋บอดแล้ว เหตุปี้แก้วอุปราชา ไขกำจ๋าหาดหาวโจ๋ร เสนาเต๊าปอกปิ๊กเมือเมือง นางบุญเรืองหน่อไท้ ก็มาลักฮ้องร้องไห้อยู่คนเดียว ยืนย่างเตียวไหวหวั่น หัวใจ๋สั่นเบาคิง นางบุญปิงหน้าไท้ กึ๊ดได้จิ่งเขียนสารเถิงพระภูบาลสุริยคราช แล้วหื้อนกแล่ตั๋วฉลาดนำไปสู่เวียงใจ๋แห่งห้องประเทศต้องแสงคำ ก็มีหั้นแลนา อันว่านกแล่ตั๋วแม่ อ้าปีกแผ่เชิงปาง บินไปก๋างอากาศเถิงห้องราชหอใจ๋ วรรณะใสเรืองรุ่ง รัศมีปุ้งต่อต๋า แล้วก็เข้าไปหายังหน่อพุทธาต๋น ผ่านแผ้วเอาสารนางแก้วยื่นถวายปาน พระจอมทันหน่อเต๊า ใจ๋จุ่มเย้าเจอเอยบาน ฮับเอาสารนางแก้วได้อ่านแล้ว ฮู้ความในจิ่งเขียนไปตอบถ้อยแก่นางนาฏน้อยจันตะรังสี ผู้มีวรรณะดีงามอาจ หื้อนกแล่ตั๋วฉลาดนำไป นกเตรียมใจ๋รีบหาเอา ฮับเอาสารเต๊าปอกปิ๊กไปเมือง ถวายนางบุญเรืองนาฏน้อง ในแห่งห้องหอนอนก็มีหั้นแลนา เมื่อนั้นพญาสุริยคราชก็ถามยังอำมาตย์และเสนา ตังพญาต๋นปู่และตังหมู่สหาย ว่าเฮาตังหลายจุโพจุ่งกึ๊ดฮู้ตางดี เฮามีไมตรีไปต่อ เขาก็มาด่าย่อโตยมา ส่วนนางกัญญาน้อยนาฏก็โอกาสถ้อยเถิงเฮา หื้อไปเอาหน่อเนามาเป๋นเจ้าเตวี อยู่ปุรีเขตห้องประเทศต้องเมืองเฮา เฮาจักเซายังอยู่ หรือจักหื้อหมู่โยธา ยกไปปาดลาเมืองกว้างแห่งพระเจ้าจ๊างพรหมทัตนั้นจา ว่าอั้น ตี้นั้นพรหมเสนา ผู้ฉลาดกับจุลอำมาตย์ใจ๋หาญ ปากั๋นขานตอบเจ้า ขอพระปิ่นเกล้า ราชาปงอาญาหื้อข้าเป๋นหัวหน้านำปนไปแถมหนนึ่งเล่า แม่นอุปราชเจ้าจ๋าแข็ง บ่ปานนางแปร่งหน้าไท้ ก้อยกึ๊ดก๋านใหญ่ไปลุนแลนา ว่าอั้น เมื่อนั้นโพธิสัตว์เจ้าต๋นองอาจอันฉลาดด้วยปัญญา ได้ยินสองเสนากล่าวแล้ว ต๋นแก้วก็ยินดีปีติมีบ่น้อย จึงกว่าถ้อยเจียรจ๋าว่ากั๋น พรหมเสนา ผู้ฉลาดกับอำมาตย์จักไปจูงต๋ามใจ๋ใฝ่ฮอยตังไพร่น้อยและเสนาโยธาของนานาน้อยมาก ต๋ามใจ๋หากจักเอาเต๊อะนา ว่าอั้น ตี้นั้นจุลอำมาตย์ก็อภิวาททูลสาร ว่าปัณณาการของฝากเอาไปนักมากเสียดาย เอาไปหลายก็เสียเป่า ตางไต่เต้าก็คราวไก๋ ควรเอาไปแต่น้อย ส่วนไพร่น้อยโยธา ขามอาสามวลหมู่ ใจ๋จอบสู้สงคราม หาความกลัวบ่ได้ จักแต่งไว้ 3,000 ส่วนคนฝูงอันจ้างสร้างแป๋งฮูปจ๊างและงัวควาย หื้อได้หลายบ่น้อย ถ้วน 500 เป๋นตรา เฮาจักยกไปหา ไปปาราแห่งเต๊าต๋นผาบดาวปาราณสี เอานางบุญมีนาถน้องมาสู่ห้องเมืองเฮาแลนา กั๋นหนอพุทธาสุริยคราช ได้ยินจุลอำมาตย์ทูลสาร ก็ปงอาชญาต๋ามใฝ่หื้อเสนาใหญ่แต่งฮ่างจุอันอัน กั๋นเถิงวันดีองอาจจุลอำมาตย์และพรหมเสนา ก็ยกโยธาใหญ่น้อยได้ 3,500 กณนา ออกจากปาลาเวียงใหญ่ เอากั๋นไต่เตียวไป หนตางไก๋ บ่ใจ้ไก๋ นับบ่ได้หลายคืนวัน จึงจักพาน ไปฮอดยังเมืองยอดปาราณสี ผาสาทมีเก้ายอด ปูนดีตอดต๋าแยงรัศมี แสงใสส่องมามาบต้องสายต๋า จึงหื้อเสนาได้จอดยั้งแป๋งตูบตั้งอยู่นอกเวียงใจ๋ ก็มีหั้นแลนา อันว่าเสียงจ๊างฮ้องแสนมาหิแหนโกลา เสียงเสนาโห่ฮ้องดังสนั่นก้องนั้นเมือง คนในเมืองสะสวาตกขป้านักหนา ร้องเรียกหาลูกเต้า หมู่คนเฒ่าเรียกร้องหาหลาน เก็บครัวคลานเมียดไว แล้วก็ไปไหว้อุปราชปาลา ว่าโยธาต่างเต้ามาสู่ดาวแดนเฮา จึงจักเอาเป๋นมันเขา หมู่นั้นหลวงหลายอาจจักย้ายแวดล้อม ตั้งอยู่อ้อมเมืองเฮาแลนา ว่าอั้น เมื่อนั้นสังคตาอุปราชก็หื้ออำมาตย์และเสนาคนหาญไปถามอาก๋านหื้อฮู้ว่าสูหมู่แล้วลำ จักไปสู่สนามไปนอกตี้ข้างผอกเวียงใจ๋ จ๋ากำไปถามตี้หื้อฮู้ตี้สัจจัง แล้วคืนหลังมากล่าวหื้อฮู้ข่าวเร็วปันแด่เต๊อะ ว่าอั้น ตี้นั้นเสนาหาญแควนใจ๊ฮับอาชญาไท้ตันใจ๋ วิ่งเร็วไปบ่จ๊า ไปเถิงสองนาเสนาอันยกมาจากห้องประเทศต้องแสงคำแล้วจากกำ หาดฮ้าวว่าสูอยู่ดาวแดนใด จักไปไหนมารอด กึ๊ดใจ๋สอดสิ่งอันใด จักเอาสวยไล่มาตอน หรือจักมา หรือจักเอานางอ่อนมาถวาย หรือว่าใคร่ต๋ายความหน้ามาข่มต๋าเมืองเฮานั้นจา ว่าอั้น ตี้นั้นจุลนะอำมาตย์ผู้เฒ่าก็ตันเล่าถ้อยไขจ๋า ว่าเฮานี้นาอยู่ห้องประเทศต้องแสงคำ นำไมตรีมารอดเปื้อขอเอายอดนารีไปเป๋นเตวีแนบข้าง พระเจ้าจ๊างเมืองเฮาแลนา กั๋นเขาได้ยินกำแห่งจุลนะอำมาตย์ หากโอกาสจะไขก็เอากั๋นไป บอกเล่าหื้ออุปราชเจ้าได้ฮู้ต๋ามมีก็มีหั้นแลนา อันว่าพรหมเสนาผู้องอาจโดยศิลปศาสตร์มนต์ยำ กับจุลนะอำมาตย์ผู้เฒ่าอันเป๋นเก๊ากว่าขุนเมือง เอาเสนาเรืองยังจอดตี้ข้างขอกปุรี แต่งครัวดีของฝากเสื้อผ้าหากของคาน นำไปสู่สถานปราสาทแห่งต้าวธิราชพรหมทัตราชา อันมีเสนาและอำมาตย์ตังเจ้าอุปราชสังคตาราชา เอากั๋นมานั่งซองตัดตี้ห้องโรงกั๋นตี้นั้น อันว่าจุลนะอำมาตย์ผู้องอาจโดยปัญญา กับพรหมเสนาหนุ่มเนา ยอมือใส่เกล้าทูลสารยกปัณณการ หลายแลน้อมถวายแก่ราชาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าประชา อันว่าพญาแห่งตูข้า ต๋นจื้อว่าเจ้าสุริยคราชบุญมี เสวยปุรีใหญ่กว้าง โลกกล่าวอ้างว่าเมืองแสงคำ หื้อข้านำของฝากไมตรีจากราชา เปื้อนำมาถวายยอดเต๊าต๋น ปราบดาวหอขวาง ขอเอานางงามอาจ คือนางนาฏจันตะรังสี ไปเป๋นเตวีฮ่วมห้องประเทศต้อง เมืองแสงคำ จุ่งมีกำพ่ายแผ่ปันนางงามแง่ไปเมือง หื้อรุ่งเรืองแผ่กว้างดู ตั้งสร้างกิ๋นตานไพร่เจยบานบ่เศร้า เตียวไต่เต้าหากั๋น ตุ๊กคืนวันบ่เบื่อ บ้านเมืองเรื่อเรืองบาน ขอเป๋นพิดานผันแผ้ว หื้อได้แล้วดังกำปรารถนา ขอปั๋นนางโสภาหนอดลา อย่าหื้อผู้ข้าปอกเมื่อใด ว่าแด่เต๊อะว่าอั้น ก็มีว่านั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราสกุมารผูกถ้วนแปด ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุริยคราสกุมาร ผูกถ้วนตี้แปด ต๋อนตี้สอง จบปริเฉทปริเวทลง ก็ต๋อนนี้ นกบวกนก เป๋นนกกับนก นกแลของสุริยคราส นกแลของจันตะเตวี ก่ำลังส่งสารไปหื้อกั๋น หลังจากตี้ครั้งแรก ยกเครื่องยกโยธาปัณณการมาขอ เอายังจันตะรังสี ตี้เมืองปาราณสี ปรากฏว่าอุปราชบ่หื้อ คือน้อง อ้ายของจันตะรังสีบ่หื้อ ก็เลยต้องปิ๊ก พร้อมกับเครื่องปัณณการปิ๊กบ้านปิ๊กเมืองเก่า เมืองแสงคำ นำไปกราบทูลป้อพญา แล้วก็ประกอบกับจันตะเตวี เมื่อฮู้ว่า เออ ความหวังถ้าจะพังทลาย รักข้ามกำแพง บ่ประสบก้า ลักไปอยู่ตังหลังม่านหลังจาก ลักไปอยู่ในห้องไห้คนเดียว กึ๊ดใจ๋ได้ โอ้ เขียนจดหมาย เขียนจดหมายแล้วก็เอาหื้อนกแลตั๋วแม่ของตั๋วเก่าน่ะ เพราะว่าเปิ้นฮู้กั๋นแล้ว นกบวกนก ภาษานกฮู้กั๋นละ เขียนจดหมายหื้อนกแลตั๋วเก่าน่ะ เอาไปส่งตี้เมืองแสงคำ นกตั๋วนี้ก็ฮู้ ฮู้กำคน ก็บินเอาสารนี้ไปส่งหื้อกับโพธิสัตว์เจ้าสุริยคราสตี้เมืองแสงคำ เปิ้นได้อ่านก็ฮู้ได้ทันที จากนั้นมาก็เลยกึ๊ดจะได้ อ้อ ลองไปแหมสักกำลอ เผื่อมันจะประสบความสำเร็จ ก็เลยรวบรวมไพร่พล ปิ๊กมาแหมรอบนึ่ง รอบนี้ถ้าจะเอากั๋นอย่างจริงจัง อาจจะเกิดก๋านสู้รบปรบมือขึ้นก็ว่าได้ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังไป ตุ๊ลุงก็จะสรุปฟังไปเป๋นต๋อนเป๋นต๋อนเน่อ มาเถิงผูกตี้แปดละ 9 10 11 12 13 14 ค้างแหมห้าหกผูกอยู่ วันนี้เวลาโดยอันเวลาจ๋ำกัด ก็ขอโป่งวางไว้เต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังไปเน่อ ก็เดี๋ยวเฮาจะได้ตั๊กได้ตายกั๋นตังหน้าจอ แล้วก็ตังบ้านตวย ก่อนตี้จะได้ตั๊กตายอู้จ๋ากั๋นนั้นก็มีข่าวฝากประชาสัมพันธ์เน่อ เจิญจวนญาติโยมสาธุชนตังหลาย ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้าเน่อ ไปร่วมถวายมุทิตาสักการะ ในงานทำบุญอายุวัฒนมงคลครบรอบ 74 ปี๋ 54 พรรษา พระเดชพระคุณหลวงป้อเดชคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพเน่อ ก๋ำหนดก๋านจัดงานเปิ้นมี 3 วัน มีวันตี้ 1 ตี้ 2 ตี้ 3 ว่างเว้นวันใดก็ไปร่วมถวายมุทิตาสักการะ ส่วนตุ๊ลุงจะไปวันตี้ 3 ก่อนเน่อ วันตี้ 3 เปิ้นนิมนต์ไปเจริญพระพุทธมนต์ มุทิตาก๋านถวายหลวงป้อ จะมีพิธีสืบจะต๋า ดังนั้นก็ประกาศประชาสัมพันธ์หื้อกับคณะศิษยานุศิษย์ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ญาติโยมศรัทธาเน่อ ไปร่วมกั๋น ส่วนงานอายุวัฒนะ ครบรอบ 5 รอบ 60 ปี๋ของตุ๊ลุง ก็แจ้งมาทุกชั่วโมง บอกตลอด เปื้อดีได้จดจ๋ำ เตรียมพร้อมเนาะ งานปี๋นี้เลื่อนไปจัดเอาวันตี้ 16 17 เดือนธันวาคม วันตี้ 16 17 ธันวาเนาะ ปากั๋นเข้าวัง วังไหน วังสิงห์คำ เปื้อตี้ร่วมเสริมจะต๋าบารมีสิริมงคลมาฮ่วมกั๋น สืบจะต๋าหลวงตวยกั๋นเนาะ หรือว่าจะมาทำพิธีสะเดาะเคราะห์เลาะนาม มาร่วมน้อมถวายตานทักษิณาตานหื้อครูบาอาจ๋ารย์ เจิญทุกท่านเนาะ ตี้ได้เกยมาฮ่วมกิ๋นฮ่วมตานกับตุ๊ลุงมาตลอด 10 กว่าปี๋มาละ ตี้ได้ร่วมกั๋น ปกติเฮาจัดวันตี้ 20 21 สิงหา ปี๋นี้เนื่องจากว่าครบห้ารอบ ก็จะนิมนต์พระเจ้าพระสงฆ์นัก โดยญาติโยมก็คงจะมาหลาย เพื่ออำนวยความสะดวกก็เลยเลื่อนไปจัดเอาเดือนธันวา อันเป๋นหน้าปลายฝนต้นหนาว จะหนาวออดฮอด บรรยากาศเย็นสบาย ก็ขอแจ้งหื้อทุกท่านเนาะ นอกจากนั้นตุ๊ลุงก็ได้ประกาศเจิญจวนญาติโยม ใผผู้ใดต้านใดตี้จะมีกุศลและจิตเจตนาศรัทธา ได้ร่วมถวายจตุปัจจัยในก๋านจัดงาน บ่ว่าจะเป๋นเจ้าภาพสังฆตานถวายพระเจ้าพระสงฆ์ เป๋นเจ้าภาพไทยตาน เป๋นเจ้าภาพโฮงตาน ข้าวป๋าอาหารน้ำดื่ม เป๋นเจ้าภาพพิมพ์หนังสือ ตลอดจ๋นร่วมถวายปัจจัยต้นเงิน ต้นทอง ต้นเพชร สมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ในงานอายุวัฒนมงคลครบห้ารอบปี๋นี้ตวย ก็เจริญปอนเจิญเนาะ แต่ว่าวันพระวันศีลมีโยมสุทธิพร นางดวงใจ เด็กหญิงธีรยา ชัยเขต อันนี้ลูกของโยมแม่น้อย แม่ดาหวัน คำวัง ได้มาร่วมถวายเป๋นเจ้าภาพเจ้ามูลศรัทธาพิมพ์หนังสือ แล้วก็มีโยมแม่ดาหวัน นางโสภาพันธ์ คำวัง ก็ร่วมเป๋นเจ้าภาพพิมพ์หนังสือ หนังสือตี้จะร่วมเป๋นเจ้าภาพ บ่ใจ้ปู๋จาไปไว้บ้านเน่อ อี่ป้ออี่แม่ยังฟังผิด อุ๊ย ขอปู๋จาหนังสือสักเล่ม บ่ใจ้ปู๋จา ยังบ่ได้พิมพ์หยังเตื้อเน่อ ตี้ประกาศไปนี่คือร่วมเป๋นเจ้าภาพจ้วยตุ๊ลุงนี่เน่อ ตี้จะพิมพ์หนังสือ เพราะจะใจ๊ทุนนักอยู่ พิมพ์หนังสือประมาณ 1,000 เล่ม 1,000 เล่มก็ประมาณแสนกว่าบาท ยังมีทุนมีสตางค์ ก็ด้วยอาศัยใบบุญญาติโยมจ้วยกั๋น คนเล่ม สองเล่ม ห้าเล่ม 10 เล่ม 20 เล่ม ของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเก๊าหื้อ 108 เล่ม ค้างแหม 900 เล่มนี่เต๊อะ ศรัทธาเฮาก็จ้วยกั๋น ต๋อนนี้ก็ได้ประมาณ 300 กว่าเล่ม เล่มละ 150 บาท อันนี้เป๋นเจ้าภาพ บ่ใจ้ปู๋จานะ ส่วนสังฆตานถวายพระเจ้าพระสงฆ์ ก็จุดละ 2,500 บาท 2,500 บาท ปัจจัยไทยตาน สังฆตานโต๊ะเคียงตั๋วละ 1,000 บาทเน่อ ใผจะเป๋นเจ้าภาพฮ่วมก็เจิญ ต้นเงิน ต้นเงินตี้จะสมทบก๋องทุนมีสามอย่าง ต้นเงิน ต้นทอง ต้นเพชร ต้นเงินก็ 999 บาท ต้นทอง 9,999 บาท ต้นเพชรต้นละ 100,000 บาท อันนี้เป๋นตุ๊กต๋าเน่อ โอ้ ต๋ายตุ๊ลุงอันไหนมาฮอมล้ำเหลือเป๋นหมื่นเป๋นแสนบ่มี ก็บ่ได้บังคับกฎเกณฑ์เน่อ สุดแท้แต่จิตเจตนา บางต้านเปิ้นมีนักก็จะฮับ บางต้านมีน้อยก็ตานน้อย บ่มีก็ยกมือ 10 นิ้วอธิษฐานจิตเน่อ ฝากไว้กับทุกท่านตวย 16 17 ธันวาคม ร่วมแรงร่วมใจ๋ร่วมพิธีกรรมอันสำคัญ สืบโหราชะต๋าเสริมบารมีในโอกาสทำบุญอายุครบห้ารอบ 60 ปี๋ตุ๊ลุงตวย เอาละเนาะ เวลาก็ไปเรื่อยๆ จะตั๊กจะตาย ครูบาอาจ๋ารย์ตังบ้านตังจอง ตี้ได้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ก็วันนี้ก็คงจะหนาแน่น คงจะหลายท่านหลายคนเข้ามากั๋น ขออนุโมทนาขอบคุณแล้วก็ต้อนรับคุณโยมสลินทิพย์ บุญเลิศนะ โยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจริญปอน คุณโยมมาลีก่ะ แม่นเนาะ ถ้าอ่านผิดก็สุมาเน่อ โยมมาลีกราบไหว้สาเจ้า สาธุ โยมปี้อัญชลี คำกิติ แล้วก็มีโยมปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี ขอบคุณเนาะ ปี้หนานเปิ้นก็จ้วยเป๋นเจ้าภาพสังฆตานชุดใหญ่มาสองชุด 5,000 บาท โอนถวายตี้วัดจ้างก๊ำเรียบร้อยละ ขอบพระคุณบุญฮักษา ฮอมสตางค์ตวย มาจ้วยงานตวย อันเนี้ย ก็เหมือนอย่างตุ๊เจ้านะ ตุ๊เจ้าก็ไปจ้วยตวย ฮับตาน ส่วนตี้ตานก็ตาน ส่วนตี้จ้วยก็จ้วย ขอบคุณกับปี้หนานตวยเนาะ จ้วยกั๋นมากู้งานกู้งาน ขอบคุณอนุโมทนาบุญ เจริญปอนคุณโยมชิดชบา กราบไหว้สาเจ้า เจริญปอนโยมปี้วิรองรักษ์ เชิดฟ้อน มีล้านนาเนาะ น้อมกราบไหว้สาเจ้า สาธุ ฟังอยู่ ก่ำลังผัดหมี่ไปขายกาดอยู่ก่ะ กราบถวายก๋านต้อนรับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพลเนาะ ไหว้สาต้านเจ้า เจริญปอนโยมแม่ตวย กราบขอบพระคุณกับหลวงป้อต้านวัดจันทร์ดอยป่าสน ก่ำลังติดต๋ามฮับชม แล้วก็ตางสถานีวิทยุวัดจันทร์ เปิ้นก็ลิงก์สัญญาณตวย กราบขอบพระคุณเป๋นอย่างสูงเนาะ กับครูบาอาจ๋ารย์กับหลวงป้อตวย เปิ้นเปิดวิทยุตวย มีสถานีปู๊น อาจจะลิงก์ตวย เจริญปอน ต้านเทิดเกียรติ เกิดนพคุณ ก่ำลังฮับชมอยู่ อันนี้ตี้ปรึกษานายกเทศมนตรีเมืองแม่เหียะ เจริญปอน แม่นวลสิริ หินเขียว ป้อหนานอีสมว่า ไหว้สาปารมีธรรมครับ คนเมืองต้องอู้กำเมือง ภูมิใจในกำเมือง ถูกต้องนะครับ เจริญปอนโยมแม่นวลสิริ หินเขียว กราบสาธุเจ้า เจริญปอน ยายเพลินเปื้อนเกษตร ไหว้สาเจ้า สาธุ เจริญปอนเนาะ น้าน้องคนเดิม น้าน้องคนเดิม กราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยซิว เดี๋ยวนี้มหาเวสสันตระ คะนางบดี ปะกั๋นละ เจริญปอนโยมวิไล ใจแก้ว กราบสาธุค่ะ เจริญปอน เจริญปอนคุณโยมเพชร กราบไหว้สาเจ้าพระครูในวังเจ้า สาธุ เจริญปอนเนาะ น้อมกราบถวายก๋านต้อนรับ แสดงความเคารพหลวงป้อตุ๊ลุงปะแงะ เมื่อใดก็บ่ได้ไปสักกำตั๊วนะ ว่าจะหาโอกาสไปนั่งจิบกาแฟบรรยากาศม่วนๆ ถ้าอย่างเหมือนกับอันเฮาไปนาน้อยเนาะ วัดเปิ้นม่วน จะหันติดต๋ามเฟซของเปิ้นอยู่ เปิ้นจะมีมุมกาแฟ วัดก็ม่วนเนาะ ตุ๊ลุงปะแงะ สาธุ กราบขอบพระคุณนะครับเนาะ เจริญปอนโยมปี้แสงล่า แก้วมาลี เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนโยมป้าพัก แล้วก็โยมอำพร กันทมี เจริญปอนโยมตู่เนาะ โยมสุรัตน์ เสาคำ กราบเมตต๋าเทศนาธรรม ขอบพระคุณตวย เจริญปอนโยมแม่สุปราณี รูมา เจริญปอนคุณโยมสมทรง สิทธิตา แล้วก็มีโยมสุพรรณี โยมสุพรรณีก่ำลังติดต๋ามฮับชมฮับฟัง ก็ขอกราบขอบพระคุณ แล้วก็อนุโมทนากับทุกรูปทุกท่านเนาะ ตี้เป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ เบิดก็เขียนคอมเมนต์ตอบ เอ้า ไปตางบ้านเนาะ เหลือเวลาแถม 2-3 นาทีจะหมดเวลา ต๋อนนี้เปิดโอกาสหื้อตางบ้าน สลับไปตางบ้าน ใผฟังอยู่ตางใด โทรศัพท์เข้ามาร่วมตางหน้าไมค์เนาะ 0817836540 จะมีกี่สายวันนี้ 0817836540 วันนี้วันโจควันชัย โจคใหญ่โจคหลวง วันแห่งก๋านรอคอย มีไหมเอ่ยจ๊ะ ญาติโยม เอฟซี ต่างบ้านต่างจอง ใหม่ๆ ตี้ฟังอยู่โทรเข้ามาพ่องเหรอ มีตังใดพ่อง เวลาไปเรื่อยๆ มิได้รอใครนะ เวลาและวารีมิได้มีจะคอยใคร เรือเมล์และรถไฟก็แล่นไปอยู่ปู๊นปู๊นเนี่ย ถ้าเมาอันนี้ตกละ ตกราง ว่าตกรถตานเปิ้นเนาะ มีโยมตั้งโทรไลน์เข้ามาถาม ใผต๋ายตุ๊ลุงตังน่าน อี้เหรอ หันเปิ้นเฟซกั๋นนะ ครูบาอะหยัง เออ เปิ้นฮ้องครูบา ครูบาน้อยอี้ก่ะ ตุ๊ลุงก็บ่ได้ไปฮ่วม บ่ได้สนิท ได้ฮู้จักเปิ้น แต่ก็ฮู้ในเฟซหันอยู่ เปิ้นเผาไปตะคืนแล้วก่ะ ต๋ามพินัยกรรม ต๋ามกำสั่งเปิ้น เปิ้นสั่งไว้ว่าต๋ายเจ๊าเผาค่ำ บ่หื้อป๊นคืนอี้ก่ะ ก็หันในเฟซติดต๋าม ต๋ามนั้นน่ะ ตุ๊ลุงก็ฮู้ต๋ามนั้น เพราะบ่ได้สนิท บ่ได้คุ้นเคยเป๋นก๋านส่วนตั๋วกับเปิ้น แต่ก็แจ้งเผื่อญาติโยมโทรถามเข้ามาเนาะ เต้าตี้ทราบตี้ฮู้ข้อมูลเนาะ นอกนั้นก็ติดต๋ามผ่อตางเฟซ เอาละเนาะ วันนี้ทางบ้านไม่มีใครฟังตุ๊ลุงสักคน ไม่มีใครโทรมาสักสาย โทรศัพท์ก็เปิดแล้ว แต่ไม่มีสัญญาณเข้ามาสักสาย ขอบพระคุณเนอะ ตี้ไม่โทรมา ขอบคุณครูบาอาจ๋ารย์ ญาติโยม เอฟซี แฟนรายก๋านทุกท่านทุกรูปเนอะ ตางหน้าจอเฟซบุ๊กไลฟ์ นักหนาปาป้าน แต่ตางบ้านหายแสบหมด ไม่มีสักสายเลยวันนี้ ประกอบด้วยเวลาหมด หมดเวลา ขอนำรายก๋านจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในโอกาสวันต่อไป วันนี้วันโจคใหญ่โจคหลวง ขอทุกท่านมีโจคมีชัย เงินไหลนอง ทองไหลมา ก๋องก่อเต๋มบ้านเต๋มจอง อะหยังก็เปิ้นว่าหยัง วันใดตี้มันแก๋นๆ หื้อมันได้วันละแสนละล้านเนอะ วันนี้ขอประสบความสำเร็จ สำเร็จผลทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง